بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا صلوات الله وسلامه عليه وعلى آله وأصحابه ومن والاه. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އެންމެ ޝަރަފްވެރި މަޚްލޫޤެއްގެ ގޮތުގަ އިންސާނާ ޚަލްޤު ކުރައްވާ، އިންސާނާއަކީ ކަރާމާތްތެރި ޚަލްޤެއް ގޮތުގަ، މާތްވެގެންވާ ޚަލްޤެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ އިލާހުގެ ފޮތުގަ ބަޔާން ކުރައްވާފަ. وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ، ތިމަން އިލާހު އާދަމްގެ ދަރީން އެއީ ކަރާމާތްތެރި ބައެއް ގޮތުގަ، މާތް ބައެއް ގޮތުގަ ލެއްވީމޭ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި އެންމެހާ ޚަލްޤުތަކުގެ މައްޗަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ މާތްކުރެއްވި ވާހަކަ. އެ މާތްކުރެއްވި މާތްކުރެއްވުމަކީ އިންސާނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ބުއްދި ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވެ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ މި މާތްކަން، އަދި ދެއްވާފަ މިވާ ބުއްދިން އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވޭ އެންމެ މުހިއްމު އެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާ ކޮންމެ އެއްޗަކަށް ފަނާވުމެއް ވާކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔޭގަ ލައްވާފައިވާ ކޮންމެ ޚަލްޤަކަށް ފަނާވުމެއް ނުވަތަ ނިމިގެން ދިޔުމެއް ވާކަން. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ މި ހަގީގަތް ވަނީ ބަޔާން ކުރައްވާފަ. އަދި އަޅުގަނޑުމެންގެ ލޯތަކަށް އެ ހަގީގަތް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އަޅުގަނޑުމެން ދުނިޔޭގަ ހޭދަކުރަމުން މިދާ ކޮންމެ ދުވަހަކީ ވެސް އަޅުގަނޑުމެންނަށް މި ހަގީގަތް ފެންނަ ދުވަހެއް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، كُلُّ مَنْ عَلَيْهَا فَانٍ. މި ބިންމަތީގައިވާ ކޮންމެ އެއްޗަކީ ފަނާވެ ނެތިގެން ދާނެ އެއްޗެއް. އެހެންވީމަ، ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބުއްދީގެ ޒަރީޢާއިން މާތްކުރެއްވި މި އިންސާނާއަށް، ކަރާމާތް ދެއްވި މި އިންސާނާއަށް މިކަން ބުއްދީގެ ގޮތުން ބަލާ ހިނދުގަ އެހެން އެންމެހާ މަޚްލޫޤުތަކަށްވުރެ ބޮޑަށް މިކަން މާ ރަނގަޅަށްވެސް އެނގޭނެ. އާދެ، އެކަން އެހެން ކަމާ އެކު ވެސް، އެކަން އެހެން އޮތުމާ އެކުގަ ވެސް، މިކަމަށް ޣާފިލު ވެފަ މިވާ އިންސާނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ މިކަން އޭނަ އެކަމުން ޣާފިލު ވުމުން ދުރުކުރުމަށްޓަކާ ތަފާތު އެކި އެކި ހެކިތައް ލައްވާފަ. އޭގެ ތެރޭގަ ދެންމެ މި ބަޔާންކުރި ފަދައިން އަޅުގަނޑުމެންގެ ލޯތަކަށް ފެންނަމުން މިދާ މަންޒަރުތައް އެއީ ހަމަ ޔަގީނުން ވެސް އޭގެ ހެއްކެއް. އަދި ހަމަ އެފަދައިން ކީރިތި ޤުރުއާނުގެ ދަލީލުތައް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގަ އިންސާނާ އަޖަލު ހަމަވާނެ ކަމާ، އޭނާ މަރުވެގެން ދާނެ ކަމާ، އަދި މަރުވުމަށްފަހުގަ އަލުން ދިރުއްވޭނެ ކަމާ، ހިސާބު ބެއްލެވޭނެ ކަމާ، މިކަންތައްތަކުގެ ވާހަކަ ވަރަށް ތަފްޞީލުކޮށް ބަޔާން ކުރައްވާފައިވޭ. ސަބަބަކީ، ބުއްދީގެ ޒަރީޢާ މާތްކުރައްވާފަ އިންސާނާ އިތުރަށް އެ ދަލީލުތަކުގެ މައްޗަށް ވިސްނާ ފިކުރުކޮށް، އޭނާ އެ މަރަށް ތައްޔާރުވުން. އެހެނީ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެބަ އެނގޭ، އަޅުގަނޑުމެންގެ ތެރެއިން މީހެއް ކައިރީގަ މިހާރު ވެސް ތިބާ މަރަށް ތައްޔާރު ހެއްޔޭ އަހާލާފި ކަމުގަ ވާނަމަ، ހަމަ ޔަގީނުން ވެސް ގިނަ ބަޔަކަށް، އަދި ހަމަ އާންމުކޮށް ހުރިހާ އެންމެންނަށް ވެސް އަޅުގަނޑުމެންނަށް ބުނެވޭނީ، އަޅުގަނޑުމެން ތައްޔާރެއް ނޫނޭ ހަގީގަތުގަ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އަޅުގަނޑުމެންނަށް އެ ހަގީގަތް ބަޔާން ކުރައްވާފަ ކޮންމެ ވަގުތަކުވެސް އައިސް މަރު ބައްދަލު ވެދާނެކަން. އަނެއްކޮޅުން ބަލާ ހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޣައިބުގެ ޢިލްމުގަ ވާ ކަމެއް އިންސާނާގެ މަރު ނުވަތަ އިންސާނާގެ އަޖަލު ހަމަވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަން ވެފައިވާ ނުވަތަ ކުއްތަން ވެގެންވާ މަލާއިކަތް ބޭކަލަކަށްވެސް، އަދި ﷲ ރުހިވޮޑިގަންނަވާ އިންސާނަކަށްވެސް، އަދި ﷲ ރުހިވޮޑިގެންވާ އިލާހުގެ ރަސޫލު ބޭކަލުންނަށްވެސް އެނގިގެންވާ ކަމެއް ނޫން އެއްވެސް އިންސާނެއްގެ މަރު އަޖަލު ހަމަވެގެންދާ ދުވަސް. މުޅި އާންމުވެގެންވާ ޤިޔާމަތް ދުވަސްވެސް އެންމެ މާތް މަޚްލޫޤަށްވެސް ނޭނގެ. އަދި އިސްރާފީލްގެފާނު ތާޅަފިލި ފުމެވުމަށް ތައްޔާރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯޑަރަށް، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންގެވުމަށް ރެޑީވެވަޑައިގެން ހުންނެވި އިސްރާފީލްގެފާނަށްވެސް އާންމުވެގެންވާ ޤިޔާމަތް ވާނެ ވަގުތެއް އެނގިވަޑައިނުގަންނަވާ. އެހެންވީމަ، އެކަންތައްތައް މިހެން އޮތުމާ އެކު، އިންސާނާ ޣާފިލުކަމުގެ ތެރެއަށް ގެބިގެން ނުދިޔުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަފާތު އެކި ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް މި ހެކިތައް ބާވާލައްވާ، މި ހެކިތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ތިލަކޮށްދެއްވަނީ އެކި ދުވަސްތަކުގެ ގޮތްގޮތަށް. އަޅުގަނޑުމެންނަށް އެއްވެސް ޝައްކެއް ނެތް މިއަދު ކުރިމަތިވެފާ މިވާ ނުރައްކާތެރި ޙާލަތަކީ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަނެއްކާވެސް މީ ހަމަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ވަރަށް ބޮޑު ހެއްކެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ތެރެއިން ވިސްނޭ ބަޔަކަށް ވިސްނުމަށްޓަކާ އެބައިމީހުންނަށް ކުރިމަތި ކުރައްވާ ވަރަށް ބޮޑު ދަލީލެއް، ހެއްކެއް. މަރަކީ ކިތަންމެ ފައިސާ ހުއްޓަސް، ކިތަންމެ މުއްސަނދި ކަމުގަ ވީނަމަވެސް، ޓެކްނޮލޮޖީ ގޮތުން ކިތަންމެ މަތީގަ ތިބި ކަމުގަ ވީނަމަވެސް، އެމީހެއްގެ ބާރު ފޯރުވޭނެ އެއްޗެއް ނޫން. އެބައެއްގެ ބާރު ފޯރުވޭނެ އެއްޗެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައެއްގެ އަޖަލު ކަނޑައަޅުއްވާ، އެ އަޖަލު ހަމަވެއްޖެ ހިނދުގަ ހިސާބުން އެ އަޖަލަކަށް ބަދަލު ގެނެވޭނެ ހަމަ އެއްވެސް މީހަކު ނާންނާނެކަން މިއަދުގެ މި ނުރައްކާތެރި ޙާލަތްތަކުން ވެސް އަޅުގަނޑުމެންނަށް ފެނި ކަށަވަރުވެގެން މިދަނީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، "كل نفس ذائقة الموت." ކޮންމެ ނަފްސެއްވެސް މަރުގެ ރަހަ ދެކޭނެ. މީ ވަރަށް މުހިއްމު ޙަޤީޤަތެއް. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް އޭނާ ހަމަ ކޮންމެ ދުވަހަކުވެސް މި ޙަޤީޤަތް އޭނާގެ ހަނދާނުގަ، އޭނާގެ ވިސްނުމުގަ، އޭނާގެ ފިކުރުގަ ބަހައްޓައިގެން އޭނާގެ ދިރިއުޅުން ތަރުތީބުކޮށްފި ކަމުގަ ވާނަމަ، ހަމަ ޔަގީނުންވެސް އެމީހަކަށް އުފާވެރި ބާއްޖަވެރި ޙަޔާތެއް ލިބޭނެ. އޭނަ އެ ވިސްނުމާ، އެ ފިކުރާ، އެ ޚިޔާލު އޭނަގެ ހުރުމުގެ ސަބަބުން މަރަށް ތައްޔާރުވުމަށް ނުވަތަ އެ މަރުވުމަށްފަހުގަ އޭނަ ދިމާވާނެ ކަންތައްތަކަށް ތައްޔާރުވުމަށް އޭނަ މަސައްކަތް ކުރާނެ. އެހެންނަމަވެސް، މަރާ ދޭތެރޭގެ އެއްވެސް ވަރަކަށް ވިސްނާ ފިކުރު ކުރުމެއް ނެތި، ދެން އަދި މަރުވުމަށްފަހުގަ ދެންވާނެ ކަންތައްތަކާ ދޭތެރޭގަ ވެސް ވިސްނާ ފިކުރު ކުރުމެއް ނެތި، ސުވަރުގެޔާ ނަރަކަޔާ މިތަންތަނާ ބެހޭގޮތުން އެއްވެސް ވަރަކަށް ޚިޔާލު ކުރުމެއް ނެތި ދުނިޔެމަތީގަ އުޅޭ މީހާ، އޭނަޔާ ކުއްލިއަކަށް އައިސް މަރު ބައްދަލު ކުރާ ހިނދުގަ އެއީ ހަގީގަތުގަ ވަރަށް ހިތާމަވެރި ކަމެއް. ވަރަށް ވޭންދެނިވި ކަމަކަށް ވެގެން ދާނެ. އެއަށްފަހުގަ ދެން އޭނަޔާ ބައްދަލު ކުރާ މަރުޙަލާތަކަކީ އެއީ އޭނަޔަށް ވަރަށް ބޮޑަށް ވޭންދެނިވި މަރުޙަލާތަކެއް ކަމުގަ ވެގެން ދާނެ. އެހެންވީމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން އަބަދުވެސް ވާން ޖެހޭނީ އަޅުގަނޑުމެންގެ ވަށާގެން މިވާ ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދާ އެކިއެކި މަންޒަރުތަކާ އެކި ކަންތައްތަކަށް ވިސްނާ ފިކުރުކޮށް އަޅުގަނޑުމެންގެ ބުއްދީގެ ބޭނުން ކޮށްގެން އަބަދުވެސް ކަންތައްތަކާ ދޭތެރޭގަ ހުޝިޔާރުވެ، ފާރަވެރިވެ، ރަނގަޅަށް ވިސްނާ ބައެއް ގޮތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ މިކަން ބަޔާން ކުރައްވާފައި އެބަވޭ. إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. ބައެއްގެ ގާތަށް މަރު އަތުވެއްޖެ ކަމުގަ ވާނަމަ، އެބައިމީހުންގެ އަޖަލު އައިއްސި ކަމުގަ ވާނަމަ، ކުޑަ ހިނދުކޮޅެއް އަވަސްވެސް ނުކުރެވޭނެ، އަދި ކުޑަ ހިނދުކޮޅެއް ލަސްވެސް ނުކުރެވޭނެ. لا يستأخرون ساعة. އެމީހުން ހަމަ ކުޑަ ހިނދުކޮޅެއް ލަސްވެސް ނުކުރެވޭނެ، އަދި އަވަސްވެސް ނުކުރެވޭނެ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ބައެއް ޑޮކްޓަރުން އެބަ ވިދާޅުވޭ، ތިމަންނަމެން މިސާލަކަށް ތިމަންނަމެން ޑިއުޓީ ނިންމާލާފަ އަނެއް ޑޮކްޓަރުންގެ ޑިއުޓީއަށް ތިމަންނަމެން ޕޭޝަންޓުން ބަލިމީހުން ހަވާލު ކުރާ ހިނދުގަ، އޭގެ ތެރެއިން ވަރަށް ހާލު ބޮޑު ބަލިމީހާ ތިމަންނަމެން ބުނަމޭ، މީނަގެ ހާލު ވަރަށް ބޮޑޭ، ނޭނގޭ މާދަމާ ހަމައެއްވެސް އޭނަ ދުނިޔޭގަ އޮންނާނެ ކަމެއް. އެކަމަކު ދެން ހުރި ބަލިމީހާ އޭނަ ވަރަށް ރަނގަޅުވަމުން އަންނަނީ، އިރާދަކުރެއްވިއްޔާ އޭނަ މާދަމާ ދޫކުރެވޭވަރު ވެދާނެ. އެހެން ކިޔާފަ ތިމަންނަމެން އެމީހުންނަށް މި ބަލިމީހުން ހަވާލު ކޮށްލާފަ އެ ދުވަހު ގޮސް، ގެއަށް ގޮސް އަނެއްކާ އަނެއް ދުވަހު ހެނދުނު ދާ ހިނދުގަ އެއްކަލަ ތިމަންނަމެން އުއްމީދުކޮށް، އޭނަ ރަނގަޅުވާނެ ކަމަށް ބުނި މީހާ މަރުވެފަ، ތިމަންނަމެން އެމީހަކުގެ ހާލު ރަނގަޅު ނުވާނެ، އޭނަ މި ދުނިޔެ ނިމިގެން ގޮސްދާނެ ކަމަށް ތިމަންނަމެން އެގޮތަށް ވިސްނި މީހާ އޭނަގެ ހާލު ރަނގަޅުވެގެން އޭނަ އެ ދުވަހު ދޫކޮށްލާ ހިސާބަށް ދޭ. އެހެންވީމަ މި ހަގީގަތަކީ. އެހެންވީމަ މި މަރާ ދޭތެރޭގަ އަޅުގަނޑުމެން ޣާފިލުވެ ތިބުމަކީ އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އެކަށީގެންވާ ކަންތައްތަކެއް ނޫން. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެން މި ހޭދަކުރަމުން މިދާ ދުވަސްތަކަކީ އެއީ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ޚަބަރުތަކުން އެބަ އަޅުގަނޑުމެންނަށް އަޑު އިވޭ، އަޅުގަނޑުމެންނަށް މަންޒަރު އެބަ ފެނޭ ދުނިޔޭގެ އެތައް ގައުމުތަކުން އެތައް ބަޔަކު މަރުވެގެން ދާތަން. އެހެންވީމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ދުޢާ ކުރަން ޖެހޭނެ މިފަދަ ހިތާމަވެރި ކަމެއް، މިކަހަލަ ކަމެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކުރިމަތިލުމުން، އަދި އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ވަޠަން، އަދި އެންމެހާ މުސްލިމުން، އަދި މުޅި ދުނިޔެ ވެސް މިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަލާމަތް ކުރެއްވުން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭ ޙަޤީޤަތަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކާ މަރު އައިސް ބައްދަލުކޮށްފި ކަމުގަ ވާ ނަމަ، ނުވަތަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހެއްގެ އަޖަލު ވަކި ގޮތަކަށް ނިމެން ހުރެއްޖެ ކަމުގަ ވާ ނަމަ، އެމީހެއްގެ އަޖަލު އެގޮތުގަ ނިމިގެން ދާނެ. އެއްވެސް މީހަކަށް އެހެން ނޭނގޭނެ. އެހެންވެ ނޫންތޯ އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބޭކަލުން އަޅުގަނޑުމެންނަށް ވަނީ ކަންތައްތައް ބަޔާންކޮށްދެއްވާފަ. އެބޭފުޅުން ވަނީ މި ކަމަކީ މި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެކަމަށް ތައްޔާރުވެގެން ތިބެން ޖެހޭނެ ކަމެއްކަން ބަޔާންކޮށްދެއްވާފަ. މަރު އައިސް ބައްދަލު ކުރާ ހިނދުގަ އޭގެ ކުރިން އައިސް މަރުގެ މަލާއިކަތާ ތިބާޔަށް ހަފްތާއެއް ކުރިން ނުވަތަ ދެ ހަފްތާ ކުރިން އައިސް ތިބާގެ މަރު މީގެ ދެ ހަފްތާ ފަހުން ދާ ގެންދެވޭނެ އެއްވެސް ވަރަކަށް އެކަހަލަ އިޢުލާނެއް ނުވަތަ އެކަހަލަ ޚަބަރެއް ނުދެއްވާ. ކުއްލިއަކަށް އައިސް މަރު ބައްދަލު މި ކުރަނީ. އެހެންވީމަ، އެބޭފުޅުން ވަނީ އަޅުގަނޑުމެންނަށް ވަރަށް، ވަރަށް އަގުހުރި ނަސޭހަތްތައް ދެއްވާފަ. އެއީ އަޅުގަނޑުމެން އެއާ ދޭތެރޭގަ ކުރިން ވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެންނަށް ﷲ މާތްކަން މިދެއްވި ބުއްދިން އަޅުގަނޑުމެން އެއާ ދޭތެރޭ ވިސްނާ ފިކުރުކޮށްފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް ހަމަ ވަރަށް ބައިވަރު ޢިބްރަތްތައް، ބައިވަރު ފިލާވަޅުތައް ލިބިގެންދާ ފަދަ އިރުޝާދުގެ ބަސްފުޅުތައް. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވާ ބަސްފުޅެއް. ކަލޭގެފާނު ވިދާޅުވަނީ، "كفى بالموت واعظا." ވަޢުޡުކުރާ، ވަޢުޡުކޮށް ނަސޭހަތްދޭ އެއްޗެއް ގޮތުގަ ތިބާޔަށް ނަސޭހަތެއް ލިބޭ ފަދަ، ވަޢުޡު ލިބޭ ފަދަ އެއްޗެއް ގޮތުގަ ވޭ. ތިބާގެ އުޅުމާ ގުޅުން އިޞްލާޙުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ރުޖޫޢަވާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ދުނިޔޭގަ ވަނީ ވަކި ވަގުތެއްކަން ދެއްވާފަ، އެ ވަގުތު ހަމަވުމުން ތިބާ އެނބުރި އެ އިލާހު ޙަޟްރަތަށް ރުޖޫޢަވާން ޖެހޭނެކަން މި ފިލާވަޅު ލިބިގަތުމަށް ވަޢުޡެއްގެ ގޮތުގަ، ނަސޭހަތެއް ގޮތުގަ، އިރުޝާދެއް ގޮތުގަ ފުދޭ މަރު. އެއީ ތިބާގެ ކުރިމަތިން އެ މަންޒަރުތައް އެބަ ފެނޭ. ތިބާގެ ގާތްތިމާގެ މީހުން ތިބާ ދެއަތުން ގޮސް، އެބައިމީހުން ކަފުންކޮށް، ވަޅުލާ އެބައިމީހުންގެ މައްޗަށް ކަށުނަމާދު ކުރަނީ ތިބާ އަމިއްލައަށް ގޮސް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ތިބާޔަށް އަޅުގަނޑުމެންނަށް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް މިވަނީ ހަމަ އެއީ ވަރަށް ބޮޑު ފިލާވަޅަކަށް ވެފަ. އެހެންވެ ކަލޭގެފާނު ވިދާޅުވަނީ ފުދިގެން ވޭ ވަޢުޡަކަށް އަޅުގަނޑުމެން ކުރިމަތިން މި ހިނގަމުންދާ ހާދިސާތައް، މަރުގެ ހާދިސާތައް. އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދަނީ މި އެކްސިޑެންޓެއް ވެގެން މީހަކު މަރުވެއްޖެ. ގެނބިގެން މީހަކު މަރުވެއްޖެ. މަހަށް ގޮސް ހުއްޓާ މީހަކު މަރުވެއްޖެ. އުސްތަނަކުން ވެއްޓި މީހަކު މަރުވެއްޖެ. އަލިފާނުގެ ހާދިސާއެއް ހިނގާގެން މީހަކު މަރުވެއްޖެ. މީހަކު ނިދާފަ ނުހޭލާގެން ބެލިއިރު އޮތީ މަރުވެފަ. ހޮސްޕިޓަލުގަ ފަރުވާދެމުން ދިޔަ މީހުންގެ ތެރެއިން ބަޔަކު މަރުވެއްޖެ. އަނެއްކާ މިއަދުގެ މި ހާލަތުގަ ކޮންމެ ގައުމެއްގެ ޚަބަރު އަޅުގަނޑުމެން އަޑުއިވަމުން ދާ ހިނދު އަޅުގަނޑުމެންނަށް މި އިވެނީ މިވެނި ގައުމަކުން މިވެނި ވަރަކަށް މަރު، މިވެނި ގައުމަކުން އެންމެ ގިނަ މަރުވީ މިއަދޭ. ނުވަތަ އޭގެ ކުރީ ދުވަހެއް. އެފަދަ ގޮތަކަށް ވާހަކަތައް ދައްކަމުން ދާ އަޑު އަޅުގަނޑުމެންނަށް މި އިވެނީ. މި ހުރިހާ ކަމަކީ ވެސް ލޮބުވެތި އަޚުން އަޅުގަނޑުމެން ހަމައެކަނި އަޑުއަހާލާފަ ފުއްދާލާގެން ވާނެ ޚަބަރުތަކެއް ނޫން. ނުވަތަ އެއީ ދެން ހަމަ އެ މަރުވެގެން ދަނީއެއް ނޫން ހެއްޔޭ؟ އަޅުގަނޑުމެން އޭގެން ބޭރުވެގެން ދާ ކަމަށް ނުވަތަ އަޅުގަނޑުމެންނާ ހަމައަށް އަންނާނެ އެއްޗެއް ނޫން ކަމަށް އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ. ދެން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ތެރެއިން އުމުރުން މި ހަގު ބޭފުޅުން، ޒުވާން ބޭފުޅުން، އެބޭފުޅުން ހިތްޕުޅަށް އަރުއްވައިގެން ނުވާނެ އެއްވެސް ހާލެއްގަ އެއީ ހަމައެކަނި މުސްކުޅިންނަށް އޮތް ކަމެކޭ. މިސާލަކަށް ކޮވިޑް 19ގެ މި ނުރައްކާތެރި ހާލަތު ހަމައެކަނި މި މުސްކުޅިންނަށް އޮތް ކަމެކޭ. ނޫން، ނޫން ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ވަތަނުގަ ވެސް. ހަމަ މި ވަތަނުގެ ދިރިއުޅޭ ބިދޭސީއެއް އުމުރުން އެންމެ 33 އަހަރުގަ އޭނަޔާ ހަމަ މަރު ބައްދަލުކުރީ. ހަމަ މިފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެންވީމަ އެ މަރު އައިސް ބައްދަލު ކުރާ ހިނދުގަ މީހާގެ އުމުރަކަށް ނުބަލަ. އޭނަ 10 އަހަރެއް އެހެންވެއްޖެ އަދި އޭނަ އިތުރަށް ދުވަސްތަކަކަށް ބަހައްޓާށޭ. އޭނަ 22 އަހަރެއް އޭނަ އިތުރަށް ދުވަސްތަކަކަށް ބަހައްޓާށޭ. 65 އަހަރެއް ދެން މީނަ ގެންދަންވީއޭ. އެހެނެއް ނޫން ލޮބުވެތި އަޚުން. ލޮބުވެތި އުޚްތުން. އެހެންވީމަ އަޅުގަނޑުމެން މި މަރަށް އަބަދުވެސް ތައްޔާރުވެ ތިބެންޖެހޭ. ޢުމަރުގެފާނު، އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު، ޢުމަރުގެފާނު ދަރިކަލުން އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، "إذا أمسيت فلا تنتظر الصباح." ތިބާ ހަވީރު ކޮށްފި ކަމުގަ ވާނަމަ، ހެނދުނު ވަންދެން ތިބާ އިންތިޒާރު ނުކުރާށޭ. މާނަޔަކީ، ފުރިހަމަ ގެރެންޓީއާ އެކީގަ ތިބާ މާދަމާ ދުނިޔޭގަ ހުންނާނެ ކަމަށް ހެނދުނުވާ ހިނދުގަ އެ ގެރެންޓީގަ ނޯންނާށޭ. މާނަޔަކީ، ތިބާ ތައުބާވާށޭ. ތިބާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ފަދަ ކަންތައްތަކެއް ކުރެވިފަވާ ކަމުގަ ވާނަމަ، ބޮޑެތި ފާފަތައް ކުރެވިފަވާ ކަމުގަ ވާނަމަ، ލަސް ނުކުރާށޭ، ތައުބާވާށޭ، މީހުންގެ ހައްގުތަކުން އަރާގަނެވިފަވާ ކަމުގަ ވާނަމަ، އެ ހައްގުތައް އަދާކުރާށޭ. ޚާއްޞަކޮށް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ބަރަކާތްތެރި ދުވަސްތަކުގަ، މި މާތް ދުވަސްތަކުގަ، ސަވާބާ ދަރުމައިން ފުރިގެންވާ މިފަދަ ދުވަސްތަކުގަ އަޅުގަނޑުމެން ތިބޭ ހިނދު މީހުންގެ ހައްގުތަކުން އަޅުގަނޑުމެން އަރާގެން ތިބޭ ކަމުގަ ވާނަމަ، މީހުންގެ މުދާ އަޅުގަނޑުމެން ނަހަމަ ގޮތުގަ ބޭނުންކޮށް، މީހުންނަށް އަނިޔާކޮށްފަ އަޅުގަނޑުމެން ތިބިއްޖެ ކަމުގަ ވާނަމަ، ރޯދަ ހިފަމުންދާ ހިނދުވެސް އެއްކަލަ ނުބައިކަން އެބައޮތޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، ކޮބާތޯ އަޅުގަނޑުމެންގެ ސަލާމަތަކީ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮތީ މި ބަރަކާތްތެރި ދުވަސްތަކުގަ އަޅުގަނޑުމެން ޢަމަލުތައް އިޞްލާޙު ކުރުން. އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވާ މަތިވެރި ބަސްފުޅު އަޅުގަނޑުމެން ހަނދާނުގަ ބެހެއްޓުން. އެކަލޭގެފާނު ވިދާޅުވަނީ، "إذا أمسيت فلا تنتظر الصباح." ހަވީރު ކޮށްފި ކަމުގަ ވާނަމަ ތިބާ ހެނދުނު ވަންދެން އިންތިޒާރު ނުކުރާށޭ، ނުވަތަ ގެރެންޓީ ނުކުރާށޭ ތިބާ މާދަމާ ދުނިޔެއަކު ހުންނާނެ ކަމަށް. އެހެންވީމަ ތިބާ މިހާރު މިރޭ މިވަގުތުގަ، މިއަދު މިވަގުތުގަ ތިބާ އަވަސްވެގަންނާށޭ. ތިބާ ކުރެވިފަ ހުރި ފާފަތަކުން ތައުބާވެ، ތިބާޔަށް މީހެއްގެ ހައްގަކަށް އަރާގަނެވިފައިވާ ކަމުގަ ވާނަމަ އެ ހައްގުތައް އަދާކޮށް، މީހެއްގެ މުދަލަށް ޖެހިފައިވާ ކަމުގަ ވާނަމަ އެ މުދާ އެ މީހާއަށް ހަވާލުކޮށްދީ، އަދި އޭގެ އިތުރަށް ހެޔޮކަންތައްތައް ކުރުމަށް، ހެޔޮކަންތައްތައް ކުރުމަށް އަވަސްވެގަންނާށޭ. ތިބާޔަށް ހުރީ އެތައް ބައިވަރު ހެޔޮކަންތައްތައް ދޫކުރެވިފަ، ކަންތައްތަކަށް ތައުބާވާށޭ. ފަރުޟު ފަސް ނަމާދު ދޫކުރެވިފަ ހުރީ، ތައުބާވާށޭ. ރަމަޟާން މަހުގެ މީގެ ކުރިން ރޯދަތަކެއް ދޫކުރެވިފަ ވަނީ، ތައުބާވެ ރޯދަތައް ހިފާށޭ. މިފަދަ ކަންތައްތައް އެކަލޭގެފާނު އިރުޝާދު ދެއްވަނީ، "وإذا أصبحت فلا تنتظر الصباح، المساء." އަދި ތިބާ ހެނދުނު ކޮށްފި ކަމުގަ ވާނަމަ، ހަވީރު ވަންދެން ދުނިޔޭގަ ހުންނާނެ ކަމަށް ގެރެންޓީ ކޮށްގެން ނުހުންނާށޭ. މާނަޔަކީ ހަމަ ތައުބާވާށޭ. ހެޔޮ ޢަމަލު ކުރުމުގަ އަވަސްވެގަންނާށޭ. އެހެންވީމަ ލޮބުވެތި އަޚުން، ލޮބުވެތި އުޚްތުން، އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ އަޅުގަނޑުމެންނަށް އެންމެ ކައިރި އެއްޗަކީ މަރުކަން. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް އެ މަރު އައިސް ބައްދަލު ކުރާނެ ހިނދެއް ނޭނގޭ ހިނދުގަ އަޅުގަނޑުމެން ކަމަކަށް ރެޑީ ވުމަށްޓަކާ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ކަމަކަށް ރެޑީވާ ކަމުގަ ވާނަމަ އެންމެ ބޮޑަށް އެކަމަކަށް ރެޑީވާން ޖެހޭ ކަމަކީ މަރުކަން އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެންވެގެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، "أكثروا من ذكر هاذم اللذات." ތިޔަބައިމީހުން އުފާތައް ފުޑުފުޑުކޮށްލާ މަރުގެ މަތިން ގިނަ ގިނައިން ހަނދާން ކުރާށޭ. އެކަލޭގެފާނު މިގޮތަށް ގިނަ ގިނައިން އުފާތައް ފުޑުފުޑުކޮށްލާ މަރުގެ މަތިން ހަނދުމަ ކުރާށޭ، ހަނދާން ކުރާށޭ. އެހެން މި ވިދާޅުވަނީ ކޮންމެ ސަބަބަކާ ހެދި އެހެންނޫންތޯ؟ އެހެންނޫނަމަ އެކަލޭގެފާނު އެހާ ގިނަ ގިނައިން އެކަމާ ހަނދާން ކުރާށޭ، އެކަމުގެ މަތިން ހަނދާން ކުރާށޭ، ޣާފިލް ނުވާށޭ، އެކަލޭގެފާނު ވިދާޅުވެފަ ވާނެ ސަބަބެއް ނެތް. އެހެން އެކަލޭގެފާނު އެގޮތަށް ވިދާޅުވެފަ ވަނީ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ޣާފިލުވެގެންދާ ކަމަކީ އެއީ މަރުކަމުގަ ވާތީ. އެހެންވެ އިސްލާމީ ދީނުގަ މިވަނީ މަރު މަތިން ހަނދާން ކުރެވޭ ފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރުމަށް. އޭގެ ތެރޭގަ ހިމެނޭ އެއްކަމަކީ ލޮބުވެތި އަޚުން، ދެން އަޅުގަނޑުމެންނަށް މިދުވަސްވަރު އެފަދަ ކަންތައްތައް ނުކުރެވުނު ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް އާއްމު ހާލަތުގަ އަޅުގަނޑުމެން އެކަންތައްތައް ކުރެވިދާނެ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ ގިނަ ގިނައިން ނުވަތަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ ޤަބުރުސްތާނަށް ދޭތެރެ ދޭތެރެ ޒިޔާރަތް ކުރުމަށް. އިސްލާމީ އުއްމަތުގެ ފުރަތަމަ ކޮޅުގަ، އެކަލޭގެފާނުގެ ރިސާލަތުގެ ފުރަތަމަ ކޮޅުގަ އެކަލޭގެފާނު ވަނީ އެކަން މަނާ ކުރައްވާފަ. ޙަދީޘް ކުރައްވާފަ ވަނީ، "كنت نهيتكم عن زيارة القبور، عن زيارة القبور." ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް މަނާ ކުރެއްވީމޭ ޤަބުރުސްތާނަށް ޒިޔާރަތް ކުރުން. އެއީ އިސްލާމް ދީނުގެ ފުރަތަމަ ކޮޅުގަ. އެއީ އެކަމަކު އެކަލޭގެފާނު ފަހުން ޙަދީޘް ކުރައްވަނީ، "ألا فزوروها." ފަހެ މިހާރު ތިޔަބައިމީހުން ޒިޔާރަތް ކުރާށޭ. ދަންނާށޭ ތިޔަބައިމީހުން ޤަބުރުސްތާނަށް ޒިޔާރަތް ކުރާށޭ. "فإنها تذكر الموت." އެހެނީ ޤަބުރުސްތާނަށް ޒިޔާރަތް ކުރުމަކީ މަރު މަތިން ހަނދާންވެގެންދާ ކަމެއް. އެހެން މިއަދު އަޅުގަނޑުމެންނަށް މިހާރު ކޮންމެ ޚަބަރު ގަޑިއެއްގަ މަރު މަތިން ހަނދާން ކުރެވޭ ފަދަ ވާހަކަތައް މި އިވެނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަމުގެ މަތިން ހަނދާންކޮށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިޞްލާޙު ކުރަންޖެހޭ. އެއްވެސް ހާލެއްގަ ކޮވިޑް 19ގެ ޚަބަރުތަކުގެ ވާހަކަ އަޑުއިވުނީމަ އަޅުގަނޑުމެން އެ ސަބަބުތަކުގަ ހިފައިގެން ހަމައެކަނި ހުރޭ. އެއީ ކަމަށް ހުރިހާވެސް ރައްކަލަކީ އެގޮތަށް ވިސްނައިގެން ކަމަށް. އަޅުގަނޑުމެންގެ މި ހަމަ ވިސްނުމުގަ ބަހައްޓަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކަށްވެސް ހަމަ މަރު އައިސް ބައްދަލު ކޮށްލަފާނެ. މަރު އައިސް ބައްދަލު ކޮށްފާނެ. ހަމަ މި ދަނޑިވަޅުގަވެސް. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް ނޭނގެ މިދިޔަ ރަމަޟާން މަހު އަޅުގަނޑުމެންނާ އެކީގަ މި ރޯދަ ހިފާ، އަޅުގަނޑުމެންނާ އެކީގަ މި އަޅުގަނޑުމެންގެ އެކި އެކި ޙަފްލާތަކުގެ ބައިވެރިވެ، އަޅުގަނޑުމެންނާ އެކީގަ އުޅުނު ބައެއް މީހުން، ޖަމާޢަތުގެ ބައިވެރި އުޅުނު ބައެއް މީހުން މިއަދު ވަނީ ފަސްގަނޑު ދަށަށް ގޮސް. އެހެންވެ މީހެއްގެ މަރު އައިސް ބައްދަލު ކުރާނެ ވަގުތެއް ނޭނގޭ. ވީމާ ލޮބުވެތި އަޚުން އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަމާ ދޭތެރޭގަ ފަރުވާތެރިވާން. ހަމައެކަނި ޚަބަރެއް އަޑުއަހާލާ، ތިމަންނަ ބަރާބަރަށް ސަބަބުތަކު ހިފައިގެންނޭ މިހިރީ، އަތް ބަރާބަރަށް ދޮންނަމޭ، ގެއަށް ގެންނަ އެއްޗެހި ޑިސްއިންފެކްޓް އެބަ ކުރަމޭ، އެހެންވީމަ ދެން އިންޝާﷲ ރަނގަޅުވާނެ. އެގޮތަށް ހަމައެކަނި ވިސްނައިގެން ތިމާ އަދާކުރަންޖެހޭ ޙައްޤުތައް މީހުންނަށް އަދާނުކޮށް، ތިމާ މީހުންނަށް މި ދޭންޖެހޭ މި ޙައްޤުތައް މީހުންނަށް ބަރާބަރަށް ނުދީ، އެހެން ގޮތަށް ތިމާ ހުއްޓާ ކުއްލިއަކަށް ތިމާ ގާތަށް ހަމަ ކޮވިޑް-19ގެ މި ހާލަތުގަވެސް ހަމަ އާއްމު މަރުތަކުން މަރުވާ މީހުން ވެސް ތިބޭނެ ނޫންތޯ؟ ހަމަ އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢު ވެސް އެކަންތައް ފެނިގެން މިދަނީ. އެހެންވީމާ، އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ. އަޅުގަނޑުމެން އުމުރުން ހަނގުވީމަ، ނުވަތަ އަޅުގަނޑުމެންގެ ތެރޭ މީހަކު މި ޒުވާން ބޭފުޅަކަށް ވީމަ، އޭނަ އަދި މަރުވާސް ބައްދަލު ނުކުރާނެ. އޭނަ ވަރަށް ގިނަ ދުވަސްތައް އެބައޮތޭ. އެހެން ހީކޮށް ތައްޔާރުވެ ތިބުން ހެޔޮ ނުވާނެ ލޮބުވެތި އަޚުން. ކިތައް ކިތައް ޒުވާނުންތޯ އަޅުގަނޑުމެންގެ ލޯމަތިން މަރުވެގެން އަޅުގަނޑުމެންނަށް އެ ކަށުނަމާދަށް ގޮވާލެވޭ އަޑު ނުވަތަ އެ މަންޒަރު މި ފެންނަނީ. އެހެންވީމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގޮތަށް ޙަދީޘް ކުރައްވާފަ ވަނީ ސަބަބަކަށްޓަކާ، އެއީ އެކަމަކީ އަޅުގަނޑުމެންގެ ހިތުން ޣާފިލް ކޮށްލާ ކަމަކަށް ވާތީ. ޝައިޠާނާ އަޅުގަނޑުމެން ޒީނަތްތެރި ކުރަނީ ދުނިޔޭގެ ހެއްލުންތެރިކަން. ދުނިޔެއަކީ މި އަރާމާ އުފަލުގަ އުޅެވޭ ތަނެއްގެ ގޮތުގަ. އެހެންވީމަ މަރުމަތިން ޣާފިލް ކުރުވާފަ ވާތީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "أكثروا من ذكر هاذم اللذات." ތިޔަބައިމީހުން މަރުމަތިން ހަނދާން ކުރާށޭ. އުފާތައް ފުޑުފުޑު ކޮށްލާ މަރުގެ މަތިން ގިނަގިނައިން ހަނދާން ކުރާށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި ފުރުޞަތުގަ ހަމަ ފާހަގަކޮށްލަން މުހިއްމު ނުކުތާއެއް އަޅުގަނޑުމެން ތެރޭ ބައެއް ބޭފުޅުންނަށް މަރުގެ ވާހަކަ އަޑުއިވުނީމަ އެ ވަރަށް ބަދުނަސީބު ވާހަކައެއް ކަމަށް. އެހެންނަމަވެސް ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މަރުމަތިން ހަނދާންވުމަކީ އެއީ ބަދުނަސީބެއް ނޫން. އެއީ ބަދުނަސީބެއް ނޫން. ތިމާ އެކަމަށްޓަކާ ތައްޔާރުވުން. އެހެންނަމަވެސް މީގަ އެހެން މުހިއްމު ވާހަކައެއް ވެސް އެބައޮތް. މީހަކު މަރުމަތިން ހަނދާން ކޮށްކޮށްކޮށް މީހާގެ މި މުޅި ދިރިއުޅުމުގަ ކުރާ ކަމަކީ އެއީ ކަމުގަ ވޭ. ނަފްސާނީ ގޮތުން މީހާ ބޮޑު ބިރުވެރިކަމެއްގެ ތެރެއަށް ވަދެ ދުނިޔެވީ ދިރިއުޅުމުގެ އެއްވެސް ކަމެއް ނުކުރާ ކަމުގަ ވާނަމަ އެއީވެސް މައްސަލައެއް. އެ އިސްލާމް ދީން އަންގާ ގޮތެއް ނޫން. އިސްލާމް ދީން އިރުޝާދު ދީފައިވާ ގޮތެއް ނޫން. އެއްވެސް ހާލެއްގަ މީހާ މަރުމަތިން 24 ގަޑިއިރު ހަނދާން ކޮށްގެން ދެން އެ ހިސާބުން ދުނިޔެވީ ދިރިއުޅުމުގެ އެއްވެސް ކަމެއް ނުކޮށް ހުރުން. އެއީ އެއްވެސް ގޮތަކަށް އެދޭ ކަމެއް ނޫން. އިސްލާމީ ޝަރީޢަތުގަ ބާރުއަޅާފައިވާ ގޮތެއް ވެސް ނޫން. އެހެންނަމަވެސް އިސްލާމީ ޝަރީޢަތުގަ ބާރުއަޅާފަ ވަނީ ހަމަ ދޭތެރެ ދޭތެރެ މަރުމަތިން ހަނދާން ކުރުން. އެހެންވެ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު އަނެއްކާވެސް ވިދާޅުވެފަ ބަސްފުޅެއް އެބަވޭ. އެއީ ހަގީގަތުގަ ތިބާ މަރު ވެދާނެތީ އެ ތައްޔާރުވުމުގެ ގޮތުން ކޮންމެ ވަގުތަކުވެސް ތިބާޔަށް މަރު އައިސް ބައްދަލުކޮށްފާނެތީ. އެކަލޭގެފާނު ވިދާޅުވަނީ، "حاسبوا أنفسكم قبل أن تحاسبوا." ތިޔަބައިމީހުންނަށް ހިސާބު ބެއްލެވުމުގެ ކުރިން، މަރުވުމަށްފަހުގަ ދެނެއް ނޯންނާނެ ކުރެވޭނެ އިތުރު ހެޔޮ ޢަމަލެއް. އެހެންވީމަ ތިޔަބައިމީހުންނަށް މި ހިސާބު ބެއްލެވުމުގެ ކުރިން އަމިއްލައަށް ހިސާބު ބަލާށޭ. "وزنوا أنفسكم قبل أن توزنوا. وزنوا أعمالكم." އަދި ތިޔަބައިމީހުންގެ ޢަމަލުތައް ތިޔަބައިމީހުން އަމިއްލައަށް ވަޒަން ކުރާށޭ. ތިޔަބައިމީހުންގެ ޢަމަލުތައް ޤިޔާމަތް ދުވަހު ވަޒަން ކުރެވުމުގެ ކުރިން. އެހެންވީމަ މި ވަރަށް މުހިއްމު ކަންތައްތަކެއް. މަރު މަތިން އަޅުގަނޑުމެން ހަނދާން ކުރުން، އަޅުގަނޑުމެން ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެން ﷲ ޙަޟްރަތުގަ ކޮޅަށް ހުންނަން ޖެހޭ ދުވަހާ ބެހޭގޮތުން އަޅުގަނޑުމެންގެ ހިތުގަ ވިސްނުންތައް ހިންގުން. އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ކުރަން ޖެހޭ ކަމެއް. އަބަދުވެސް ދޭތެރެ ދޭތެރެ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. ސުވަރުގެއާ ނަރަކަޔާ ދޭތެރޭ، ޤިޔާމަތް ދުވަހާ ދޭތެރޭގަ، ބަރްޒަޚުގެ ޢާލަމާ ދޭތެރޭގަ، ޤިޔާމަތް ދުވަހު ﷲ ޙަޟްރަތުގަ ކޮޅަށް ހުންނަ ހިނދުގަ ތިމާޔަށް ހިސާބު ބެއްލެވޭނެ ވާހަކަޔާ، ހިސާބު ބެއްލެވޭ ހިނދުގަ ތިމާގެ ޢަމަލުތައް ރަނގަޅު ނުވެއްޖެ ކަމުގަ ވާނަމަ، ދެން ވާނީ ކިހިނެއްތޯ؟ މި ހުރިހާ ޚިޔާލުތަކަކީ އެއީ އޭގެ ސަބަބުން ތިމާޔަށް ހެޔޮކަން މެދުވެރިވެގެން ދާނެ ކަންތައްތައް. އެހެންވީމަ، މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، "كن في الدنيا"، ތިބާ ދުނިޔޭގަ ވާށޭ. "كن في الدنيا كأنك غريب أو عابر سبيل." ތިބާ ދުނިޔޭގަ ވާށޭ ތިބާއަކީ ބީރައްޓެއްސެއްގެ ގޮތުގަ. މިފަދަ ގޮތަކަށް ހަމައެކަނި މި ބީރައްޓެއްސެއްގެ މާނައަކީ އޭނަ އެ ރަށަށް ދިޔައީ ގޮސް އެ ރަށުން އޭނަ ބޭނުންވާ ކަމެއް ނިންމާލާފަ އަނބުރާ ދާ ގޮތަށް. މި ދުނިޔޭގަ އަބަދު އުޅޭ މީހެއްގެ ގޮތުގައެއް ނޫނޭ. "أو عابر سبيل." ނުވަތަ މަގު ހުރަސްކޮށްފަ ދާ މީހެއްގެ ގޮތުގަ ތިބާ ވާށޭ. އޭނަ މަގު ހުރަސްކޮށްފަ ދިޔަ ހިސާބުން އެ ނިމުނީ. އެހެން އެކަހަލަ މީހެއްގެ ގޮތުގަ ތިބާ ދުނިޔޭގަ ވާށޭ. މާނައަކީ އެ އިޙްސާސްގަ ތިބާ ދުނިޔޭގަ ވާށޭ. މިއާ އެކީގަ ލޮބުވެތި އަޚުން ހަމަ ނިންމާލަން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަޅުގަނޑުމެންގެ މި ހާލަތުގެ ނުރައްކާތެރިކަމުގެ ސަބަބުން ކޮވިޑް-19ގެ މި އަޅުގަނޑުމެން މި ހޭދަކުރަމުން މިދާ ދުވަސްތައް، މި ބަރަކާތްތެރި ދުވަސްތައް އަޅުގަނޑުމެން ހޭދަކުރަން ޖެހިފަ މިވާ މި ނުތަނަވަސް މި ހާލަތުގަ ލޮބުވެތި އަޚުން ބައެއް ބޭފުޅުންގެ ފަހަރަށް ހިތަށް އަރާފާނެ. ނުވަތަ ބައެއް ބޭފުޅުން އެ ނަފްސާނީ ބިރުވެރިކަމުގެ ތެރޭ މަރަން އެދިވެސް ދާނެ. އެހެންނަމަވެސް އިސްލާމް ދީނުގަ މަރަން އެދި ދުޢާ ކުރުމަކީ އެއީ އޮތްކަމެއް ނޫން. އޭގެ ޒާތުގަ މަރަން އެދުމަކީ އެއީ އޮތްކަމެއް ނޫން. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚާއްޞަކޮށް މުޞީބާތެއްގަ ޖެހިގެން މަރަން އެދުމަކީ، މިސާލަކަށް ތިމަންނަ މާ ރަނގަޅޭ، ކޮވިޑް-19ގެ މި ނުރައްކާތެރި ހާލަތު ޖެހުމުގެ ކުރިން ތިމަންނަ މަރުވެގެން ދާނެ ނަމޭ، ކިހާ ރަނގަޅޭ، ކިހާ ރަނގަޅު ހެއްޔޭ، މިފަދަ ގޮތަކަށް ބައެއް މީހުންނަށް ނަފްސާނީ ގޮތުން އުނދަގޫތަކެއް ވެގެން ގޮސް އެކަހަލަ ޚިޔާލުތައް އައިސް އެގޮތަށް ދުޢާކޮށް، އެހެން އެގޮތަށް ވުމަކީ އެއީ، އެ ދުޢާ ކުރުމަކީ އެއީ އިސްލާމް ދީނުގަ މި ހުއްދަ ކަމެއް ނޫން. ނުވަތަ އެގޮތަށް ޢަމަލު ކުރުން ދީނުގަ އަންގަވާފައެއް ނުވޭ. އެހެންނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لا يتمنين أحدكم الموت لضر نزل به، أو كما قال عليه الصلاة والسلام. ތިމާމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު މަރަށް ނޭދޭށޭ، ދިމާވާ މުޞީބާތަކާ ގުޅިގެން މިއަށްވުރެ މާ ރަނގަޅޭ މަރުވެއްޖެ ނަމަ، އެހެން ކިޔާ އެގޮތަށް މަރުވުމަށް އެދި ދުޢާ ނުކުރާށޭ. އެހެންނަމަވެސް ތިބާއަށް ހަމަ ކޮންމެހެން ވެސް އެގޮތަށް ދުޢާ ކުރަން ޖެހިއްޖެ ކަމަށް ފެންނަ ކަމުގަ ވާ ނަމަ، ތިބާ ދުޢާ ކުރާށޭ، ﷲ މިއަޅާޔަށް މަރު އެއީ ހެޔޮވެގެންވާ ގޮތްކަމުގަ ވާނަމަ މިއަޅާ މަރު ގަންނަވާށޭ، އަދި މިއަޅާޔަށް ދިރިހުރުން އެއީ އެންމެ ހެޔޮ ގޮތްކަމުގަ ވާނަމަ މިއަޅާ ދިރިލަހައްޓަވާށޭ. އެގޮތަށް ދުޢާ ކުރެވިދާނީ ވަރަށް ބޮޑު މުޞީބާތެއްގެ ކޮޅެ، އެ މުޞީބާތުން ދެން ސަލާމަތް ނުވެވޭނެ ކަމަށް މީހާއަށް ވިސްނޭހާ ހިނދުގަ ފަދަ ގޮތަކަށް ދުޢާ ކުރާށޭ. އެހެން އެ މީހާ ދުޢާ ކުރެވިދާނެ. އެހެންނަމަވެސް ހަމަ މުޞީބާތެއް މެދުވެރިވާ ހިނދުގަ ތިމަންނަޔަށް މިއަށްވުރެ ރަނގަޅޭ މަރުވެގެން ދިޔުން އެގޮތަށް އެދި ދުޢާ ނުކުރާށޭ. އެހެންވީމަ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މަރު އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ރެޑީވެގެން ތިބެން ޖެހޭ ކަމެއް. އެހެންމަ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ، "ولتنظر نفس ما قدمت لغد." މާދަމާއަށްޓަކާ ތިބާޔަށް ތައްޔާރު ކުރެވިފަވަނީ ކޯއްޗެއްތޯ ތިބާ ވިސްނާ ފިކުރު ކުރާށޭ. އެއީ މަރު އައިސް ބައްދަލު ކުރާނެ ކޮން ވަގުތެއް ކަމެއް ނޭނގޭތީ. އެހެންމަ އަޅުގަނޑުމެން އަބަދުވެސް މާދަމާއަށްޓަކާ އަޅުގަނޑުމެންނަށް ތައްޔާރު ކުރެވިފަވަނީ ކޯއްޗެއްތޯ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. މީހުންގެ ހައްގުތަކަށް އަރާގަނެފަވާ ކަމުގަ ވާނަމަ އެ ހައްގުތައް އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ. މީހަކަށް ގެއްލުމެއް ދީފަވާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން އެ މީހުންގެ ފަރާތުން މަޢާފް އެދި، އެ މީހުންގެ ކިބައިން އަޅުގަނޑުމެން އެ ކަން މި މަޢާފް ހޯދަން ޖެހޭ. އަދި އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް އިސްކުރަން ޖެހޭ. މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން އަޅުގަނޑުމެންނަކީ ﷲގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ފަދައިން މަރުމަތިން ގިނަގިނައިން ހަނދާން ކުރާ ބައެއް ގޮތުގަ އަޅުގަނޑުމެން ވެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭ. އަދި ހަމަ އެއާއެކު ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންނަކީ މި ބަރަކާތްތެރި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންގެ އަރިކަށިތައް ނަރަކައިން ސަލާމަތް ވެވޭ ބައެއް ގޮތުގަ ވުމަށް އެދި ﷲ އަށް ދުޢާ ކުރަން ޖެހޭނެ. اللهم أعتقنا من النار. އޭ ﷲ އަޅުމެން ނަރަކައިން ސަލާމަތް ކޮށްދެއްވާށޭ. މިފަދަ ގޮތަކަށް ދުޢާ ކުރުން. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަކީ އަޅުމެންގެ އެންމެ ފަހު ވަގުތުތަކަކީ އެންމެ ހެޔޮ ވަގުތުތައް ކަމުގަ ލައްވާފާ ބައެއް ގޮތުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ މި ރަމަޟާން މަހު އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭއަޅުކަމާ އަދި ރަމަޟާން މަހުގެ އަޅުގަނޑުމެން ހިފާ ރޯދަތަކާ އަޅުގަނޑުމެން ކުރާ އެންމެހާ ދުޢާތަކާ އަޅުގަނޑުމެން ކުރާ އެންމެހާ ޛިކުރުތައް މަޤްބޫލުވެގެންދާ، ﷲ ޙަޟްރަތުގަ ޤަބޫލު ކުރެވިގެންދާ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ އަބަދުވެސް މަރަށް ތައްޔާރުވެފާ ތިބޭ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. هذا، سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، وأستغفرك وأتوب إليك. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين.